자, 아빠하고 나하고 오늘도 아빠 대표 백일섭 선생님 그리고 아들, 딸들 나오셨습니다. 반갑습니다. 자, 오늘은 새로운 딸 대표가 나와주셨는데요. 저희 아빠하고 나하고의 최연소 게스트 20대 딸 대표 우주소녀 메인 보컬 수빈 씨. 안녕하세요. Would you like? 안녕하세요. 우주소녀 수빈입니다. 걸그룹 인사 TV조선에서 보기 힘든데. 그러니까. 신선하네요. 예. 우주소녀 아세요? 토끼 소녀가 우주 소녀로 갔는가? 토끼 소녀? 예, 농담이시겠죠. 예. 저도 이제 수빈 씨 아빠를 잘 알거든요. 얘가 연예계 쪽이 그 이제 이쪽 계통 계시는데 아빠로서는 어떤 아빠인지 궁금해요. 아빠가 드라마도 챙겨보시고 쇼핑도 좋아하시고 말하는 것도 좋아해가지고 저랑 친구처럼 그냥 아이고. 얘기하면서 그러니까 등치는 너무 좋다. 완전 상남자인데 완전 아줌마추 하시고 말하는 거 좋아하고 잘 삐지고 먹는 거 좋아하고 잘 삐지고 잘 삐지고 나하고 먹는 거 닮았네. 좋아하고. 아 진짜요? 나도 모르게 나서 잘 삐지는 것 같아. 근데 선생님이랑 약간 관상이 좀 비슷하지 않아요? 예, 예. 헤어스타일이랑 맞아. 눈썹 진한 거랑 꺾는 거 좋아하고 약간 잘 삐지고. 근데 그런 사람들이 성격이 좋아요. 뒤끝이 그래. 없거든요. 아 뒷끝은 없어요. 네. 그래서 이제 너무 친한 건 제가 알고 있었거든요. 네. 근데 아빠 같은 남자랑 결혼하는 건 좀 아니다라고. 그러니까 아빠 같은 사람이 있을까? 나한테 이렇게 다 맞춰주고 모든 걸 다 해줄 것 같은 사람이 이 세상에 또 있을까? 이런 생각을 하면서도 아빠가 이상형은 아니에요. 왜냐하면 아빠는 스마트하지는 못하거든요. 어머나. 프린터나 이런 거 제가 다 알려주고 이메일도 이제 로그인해서 들어가는 것까지 알려줬어요. 아 그 정도예요? 회사 어떻게 다녔나 신기할 정도로 좀 스마트하지는 못해요. 네. 이상형은 어떻게 돼요? 이상형이요? 키 크고 좀 스마트한 남자. 뭐 연예계로 치면 뭐 누구 있어요? 특별히 누구 딱 이렇게 저 사람 너무 좋아하는 아 사람 근데 있어요? 말해도 되나? 돼요. 그럼요. 아니, 결혼하셔가지고. 괜찮아요. 이상형. 아유 이상형인데 뭐. 저는 진짜 초등학교 때부터 1박 2일 보면서 컸거든요. 이승기 선배님 진짜 너무 좋아했어요. 누구? 이승기 선배님. 이승기 씨. 이승기. 근데 아빠 스타일이 약간 선생님이랑 좀 비슷. 맞아. 그러니까 이제 선생님은 내 이상형은 아니다. 아니, 그런 건 아닌데. 그런 건 아닌데. 나도 괜찮아. 나도 수빈이가 내 이상형은 아니니까. 아빠가 요렇게 삐지시는구나. 이런 식이에요. 예. 아우, 요렇게 삐지시는구나. They were making it up, we're making it all up. 자주 가신다 이제. We were making it up. 야 여기 내가 봐라. 아이고 신성갑 씨 아니요. 다슬기 없어졌겠다. 아니 여기 저기 해가지고 포구 와가지고 다 막 맥히고 막 그래가지고. 옛날에 여기서 고기 잡아가지고 그래 고기 먹고 거기 자꾸 다슬기 잡고 고기 먹었어. 에다 라면 넣어가지고 수빈 씨, 저 뒤에 있는 분들이 박시우 씨랑 무슨 사이 같아요? 동네 어르신? 어르신 같은 아닌가? 성갑 씨 마음 상하시겠슈. 어떡해. 동갑이요. 제가 잘못 봐서 그럴 거예요. 다시 한번 봐봐요. 태우야 오래간만이야. 잘 지냈어? 제가 태어나서부터 친구예요. 뭐 쉽게 말하면 그 뭐라고 하지 일명 뭐 불알 친구? 네 그런 소리인데. 그냥 오늘 다 튀겨줄게. 먹을 줄만 알았지 뭐 이런 거 해본 적 있으냐? 얘가 뭘 할 줄 아냐? 야 중학교 때 초등학교 때 얘 때문에 네가 삥 뜯겨가지고 면도 기억나지? 너 나 공격 들어간다. 아니야. 그때 너 있었냐 태희야? 여기서 고기 잡을 때? 우리 맨날 초등학교 학교 끝나면 여기 와서 몇 갖고 그래. 집 가고 그랬어요. 수영 치고 막. I can see. 야, 많이 변했다. 거기서 뭐 모래무지 잡고 잉? 물 깨끗해졌네. Feels like
옷가실 살아서 그런지 몰라도 옷가실이 참 좋아요. 좋잖아. 동네가 좋고 산세가 좋으니까 용 대신 쉬우고 네가 남겨. 미끄러지고 승천 못했잖아. 너는 승천했잖아. 멘트는 할아버지다, 할아버지. 와. 억양이 너무 재밌으시다. 넌 또 저기잖아. 또 박혁허의 후손. 아래서 알까고. 뭔 소리 하는 거야 갑자기. 미끄러져 저 여의주 못했는데 성공했지 뭘. 성공했지. 할머니 할아버님부터 이렇게 털을 잘 잡으신겨. 그래 여기가 명당 자리라고. 근데 오늘 뭐 하려고 그래요? 어? 와봐 오늘 네가 할 일이 있어. 아 어쨌든 뭐 집에 가면은 저기 뭐야 내 집에다 벽난로 설치할 거거든. 그래, 아버지가 또 싫어할 거라고. 아 그거를? 아, 또 동의 없이. 아니 어디에다 설치한다는 거예요? 벽난로를? 대청에다가. 왜냐면은 나는 야 벽난로 설치하면 따뜻하고 좋잖아. 저거 큰 공사 아니에요? 그러게. 아버지는 놓지 말라고 하는데 그럼 뭘로 시는 거요? 어? 놓는 거를? 얘기는 해놨지 얘기는 했지. 근데 아버지는 별로 이렇게 좋게 생각 안 하시니까 얘기는 들었는데. 아버지 설득한 게 한 3개월 정도 된 것 같아요. 설득을 해도 대답을 안 하시더라고요. 그래서 네, 그게 계속 얘기를 했죠. 네, 계속 아버지한테. 근데 그런 거 하나 있으면 가족들끼리 와서 이렇게 불멍도 할 수 있고 따뜻하게 보낼 수 있으니까 저기에도 벽난로만 하나 딱 있으면 되게 운치 있어 보이고 아늑해 보이고. 벽난로가 왜 필요하시다고 생각하세요? 오시는 손님들이 너무 좋아할 것 같아요. 불멍도 할 수 있고 밤도 구워 먹을 수 있고 또 감성 한옥 감성에 또 잘 어울릴 것 같고 잘 어울리지. 또 우풍이 너무 세요. 나무 바닥이라 차가워요. 바닥 난방 할 수도 없고. 아. 근데 문을 닫아도 틈이 생겨서 우풍이 되게 바람이 세게 들어와요. 온기가 부족한 거예요. 이제 우풍이 너무 심했고. 근데 이제 봄 아니에요? 그렇기도 하고 히터 잘 나오는데 이제 요즘에. 봄이잖요. 히터 잘 나오는데. 히터를 틀어도 온도가 그렇게 많이 안 올라가요. 온풍기가 있긴 있는데 아, 온풍기가 있어도 그 건조하겠네. 건조하면서 따뜻하진 않고. 따뜻하진 않고 뭔지 알죠. 계속 틀어놔야 되고. 맞아. 아니 일단 벽난로 저기 지금 업체에서 오기로 했으니까 오면은 혹시나도 아버지가 또 이렇게 또 뭐라고 하면 좀 내 편 좀 들어달라고. 하는 거 봐. 요즘은 하는 거 뭐라- 봐서. 하는 거 봐. 하는 거 봐서. 난 아버지하고 얼마나 잘해야 친하지. 되냐. 아버지하고 친하지. 너랑 뭐. 야 또 이상한 소리 하지 마. 또 아버지 앞에서 또 이 벽난로 또 위험하다 뭐 이런 얘기 하지 말라고. 아이, 그런 거 안 하지. 이제 편 들어줘야지 시편. 아, 그것도 놓으면 좋긴 좋지. 네가 전문가잖아 그런 걸로. 시공 같은 거 하는 거. 볼 줄은 알지. 그렇지. 그래서 거기 아, 이거 전문가네. 든든하네요. 잘하시겠다. 이따 아버지한테 그런 거 얘기 좀 해달라고. 해주라고. 알았어, 내가 아버지 꼬드겨 봐. 네가 좀 아버지 좀 아버지 꼬셔봐봐. 혼자 그거- 내가 얘기하면 안 들으셔 아버지가. 놓는 게 좀 현명하다. 내가 말씀을 드려갖고 뭐. 그래. 아니 요즘은 많이들 놓더라야 일부러도 설치하고 그러더구만. 그래. 맞아. 진짜 아주. 든든한 지원분들 너무 설치하고 싶었거든요 벽난로. 기대하고 설레면서 왔습니다. 이거 뭐 집에 다 왔네. 야 집에 다 왔다 야. 어우. 왔냐? 네. 또 안녕하세요 하나? 세요. 네. 응? 세요. 네. 세요. 안녕하세요, 여러분. 하도 뭐라니까 세요로 바꿨네. 세요. 친구들하고 같이 왔어. 같이 왔어? 네. 아유, 아버지 안녕하세요. 성갑이 예, 안녕하세요. 성갑이요. 혼자 청소하고 계세요? 아, 웃으신다. 성갑 씨 보고 웃으시네요. 형우야 여기 낙엽 있는 것만 살살 그거 모아. 맨날 이거 쓸어요 여기? 그럼. 왔다. 아, 말도 안 하고 왔네. 아니 3개월 전부터 얘기했다고요 얘기는. 아, 이제 오케이는 안 하셨잖아. 오케이는 네. 어떤 거든 오케이는 안 하세요. 아, 하긴 뭐 오케이를 받은 적이 없죠. 야 무슨 차가 들어왔어? 연기하시네. 안녕하세요. 무슨 차가 들어왔어? 아, 어떻게. 예, 벽난로 설치하러 왔습니다. 벽난로 설치하러 왔습니다. 띠로리. 무슨 벽난로야? 예? 벽난로 하기로 했어? 아, 약간 화나셨다. 벽난로 하기로 했어? 예? 저번에 얘기했잖아요. 언제? 저번에 벽난로 저기 대청에다 하면 좋겠다고. 난 이게
벽난로 놓는 거 반대했는데 저 좀 화나신 것 같아. 내가 저 놓지 말라고 그렇게 얘기했는데 또 그냥 가져왔고. 아, 반대하셨어요? 아버님 전혀 아니. 몰랐던 것 같아요. 아니 나만 어려워지잖아. 또 장작 갖다 주고 오려면은 맞아, 손이 많이 갈 때 장작도 패야 되고. 벽난로 거기다 잘못하다 오염하기도 하고. 쫄았다. 아무 말도 아 이거 쫄았어 지금 화나신 것 같아요. 얘기 좀 하라고. 지금 상황이 아, 손을. 성갑씨 나설 혹시 차례. 뭐 하는 거예요? 좀 황당했지. 벽난로는 생각지도 못했어. 생각지도 못했는데 걱정이 돼서 내가 적극적으로 말렸는데 내가 또 일이 더 많아지고 불켜주고 올라면 그게 보통 일이 아니야. 그 신경 쓰는 게. 뒤치다거리다 아버지가 하시니까. 그 아무래도 그 불이 있는 거 아니야. 애들이 다친다거나 또 화재가 났다거나 뭐 이럴 때가 문제지. 그치, 안전 때문에. 아이들 왔을 때. 진짜 나라도 반대하지. 특히 아니 그런데 한옥에다가. 만약에 좀 봤을 때 위험하다 싶으면 그냥 인테리어용으로 놔도 되고. 근데 아버지는 이제 장작 패야지. 저거 날라야지. 또 빼내야지. 아 요즘에 쟤도 일주일에 한 번 정도만 치우면 돼요. 일주일에 한 번 누가 치우냐 말이오. 아, 제 마음 같아서 제가 가서 치우고 싶네요. 큰일이야, 아주 그냥. 아유. 야 성가봐. 에? 벽난로가 저기 한옥에다 하면 좋다며. 야 성가봐. 내가 언제 그랬어? 또 밀었어, 어떡해. 아까 너 나한테 얘기 잘하더만. 좀 잘해봐. 아까 얘기했듯이. 응? 그래? 네. 이거 그랬냐? 한옥에다 하면 좋다며. 좋지요. 좋지요. 저도 이런 아니 한옥에다 해서 또 잘못하다 불 날까 봐 그러지. 요즘은 안 오면 안전해요. 저도 건축업 설비 보일러 하는데 그거하고 방바닥하고 저거하고는 또 틀려요. 요즘 잘 나와가지고 자동차에 다 있고 해가지고 그런 건 없어요. 그래? 하면 좋지요. 바닥에서 온도를 해서 뜨거워지는 거하고 저거 하면 이제 공기 대류가 공기가 따뜻해지잖아요. 그거하고 또 상쾌함이나 그런 것도 틀려요. 좋긴 좋아요, 그러면. 설득되신다. 그리고 저 거기다 주전자에다 뭐 옥수수차나 뭐 그런 거 올려놓으면 가습 역할도 되고 한자 황도 물 먹었다가 일단 그런 역할도 되고 대박이다. 좋죠 하면. 이 집에 온기가 있어가지고. 불 안 떼고 그러면 한옥 같은 데는 집이 금방 허물어지잖아요. 사람이 살고 온기가 있으면 집이 더 오래 가요. 그런 건 있겠지. 말씀을 잘하신다. 집이 또 한옥집이다 보니까 또 설치하는 운치 같은 것도 있고 또 손님들 이렇게 오신 분들도 아니 업자들 와서 얘기하는 것 같아. 손 이렇게 하면서. 손님들 이렇게 오신 분들도 훨씬 좋을 것 같은데요. 그래? 아니요 운치가 있고 하면 좋지. 저도 강원도 가서 한옥 같은 거 몇 번 줘봤거든요. 좋아요, 틀려요. 그래? 그래요? 아니 어차피 아버님이 돈 드시는 거 아니잖아요. 그냥 받아요. 아버님이 돈 드시는 거 아니잖아요. 그냥 받아요. 야 이놈아 돈이 문제야 지금. 아버님이 돈 드시는 거 좋아. 아니잖아요. 말 잘한다. 그냥 받아요. 묵직한 한방. 역시 성갑이요. 어차피 시우가 샀으니까 그냥 받으세요. 난 아버님이 사주신 줄 알았네. 잘했다, 지우야. 한번 보시고 한번 보시고 정 아니다 싶으면은 뭐 그때 가서 다시 완전 업자 멘트거든요. 하고 보시고 아니면 안 하시더라도요. 말씀 한번 해보셔요. 서는 거 보고 이제 어떻게. 사장님 난로는 어디다 설치하실 건가요? 알려드려. 난로 저쪽에다 놓으시면 되거든요. 저쪽으로 제가 알려드릴게요. 이 안쪽으로. 장소는 딱 여기. 아 여기 중앙에? 여기 중앙에다. 아니 시키지 않는 일을. 아, 근데 아버님 좀 잘한 거예요. 잘한 거야? 아, 또 전문가가 얘기를 하니까. 자꾸 일만 늘어나고 어렵고. 제가 그럼 효자요, 불효자요? 헷갈리시는 거야. 아이고. 맞추면 되는데 네.
근데 넌 발상 잘했다 야. 그지? 잘했지? 괜찮아, 어. 너무 좋지. 바람 잘 잡는다. 근데 여기 청소해야지 또 나무 갖다 놔야지. 나무 여기다 놓으면 나무 떨어지지 뭐 재치해야지. 이걸 어떻게 하라는 거야 나보고. 요즘 정말 워낙 잘 나와서. 너는 아버지 아주 잡는구나 잡아 아버지. 아 요즘에는 제가 많이 안 남아요. 이 벽난로가 제가 싹 다 없어져. 그지? 괜찮아. 어. 요즘은 나무 그렇게 많이 안 넣어. 그래 많이도 안 그래. 그거 하나 살릴 때 넣으면 한번 한 하고. 10시간 탄다고 하더라고요. 업자들. 근데 아버님 여기는 놓긴 놓아야 할 것 같아요. 이게 바닥이 저것도 아니잖아. 온돌도 아니고 마루니까. 아니야, 아니지. 그러니까 있긴 있어야 한다는 이 얘기고. 온풍기 가지고는 안 돼. 야, 벽난로가 그 온기가 엄청 더워요. 그러니까. 이 바닥이 온수 돌리는 거하고 차원이 틀려. 공기를 대표주기 때문에. 그러니까 벽난로 하나를 놓으면 양쪽 방까지도 따뜻해져요. 그래요. 방 쪽 보일러가 계속 돌아가는데 에너지 절감 효과도 있고. 그렇게 되네. 네. 우리한테까지 설득을 하죠. 여기 얘네 장작 많다고 하는데 너 장작 좀 갖다 줘. 장작 많다고 하는데 너 장작 좀 갖다 줘. 제가 나무 같은 거 옆에다 싸놓고 아버님 막손 많이 안 가시게 자주 들려가지고 나무 또 네가 좀 자주 들려서 좀 봐봐. 참나무 같은 거 좀 쟁여놓고. 그렇지. 참나무 같은 거 좀 챙겨놓고. 이 친구가 이제 옷가시 있으니까 얘가 일주일에 한 번 내가 봐드리라고 그랬거든. 재 떨고 그럼 네가 책임져. 날로 저기 사고 가려면 얘가 하는 거, 불 때는 거 재 빼고는 다 나무 넣고 하는 거. 너 나무는 책임져. 그것 때문에 저 아버님 허락하신 거예요, 그지? 알겠습니다. 재 떨고 그럼 네가 책임져. 그렇게 결정하세요. 아 괜찮아 이게 멋있는데 그렇게 하면. 성갑 씨가 아주 그냥 공약이 이 친구가 얘는 저 소사로 하게 돼 있어 이제. 얘는 관리해주는 소사고 여기 집 여기 관리하는 소사. 봉구 있잖아요. 걔는 집 사고 얘는 소사고. 야, 걔만 어디야? 봉구를 집사고. 그거 했더니 아버님 거기에 저게 넘어가셔가지고 오케이 흔쾌히 저기 승낙하셨고 그리고 흡족해 하시고 저는 그게 좋다고 생각해요. 우리 든든한 지원병들이 아주 노력을 해줘가지고 그래도 설득 당한 것 같아요. 벽난로 좋은 거구나 하고 넘어가는 것 같은 거예요. 아니야 그런 것보다도 이제 지네끼리 이제 상의를 했겠지. 아버지 출석해서 벽난로를 놓게 하자. 그렇게 설득해서 온 것 같아. 그 넘어가 줘야지 뭐 어떻게 뭐 포기했지 뭐 어떻게. 다 알고 있어 알고 아버지는. 있지. 아버님 저기 좋아하고 있는데 여기 오시는 그럼 분들. 손님들 오면 예, 좋아하지. 손님들. 야 이거 아니 좋잖아. 아빠 여기를 갖다가 여기가 지금 여기가 순간순간 표정이 바뀌죠. 불안하니까. 여기가 여기가 새잖아요. 여기를 그 통창으로 해가지고 야외를 뭔또 통창이야. 이 한우 그냥 살려야지 또. 아니 이렇게 통창으로 이렇게 딱 해놓으면 이 뷰를 바라보면서 불멍도 할 수 있고 눈 오면은 눈도 구경하고 비 오면 비도 구경할 수 있고 왜냐면 이게 이쁘잖아. 여기서 이렇게 여기서 이렇게 누워서 밖에 풍경도 보고 너무 좋지. 나 참, 너 완전. 난 나 같은 반대. 아 진짜? 왜요? 왜요? 한옥의 고유미가 없어져. 통창으로 해버리고. 문은 그대로 살릴 거예요. 근데 통창 자체가 이제 한옥이랑 안 어울린다는 거예요. 아버지들 입장. 근데 요즘에 그렇게 시공을 많이 해요. 아유 그냥 여기저기 설득하느라 바빠요. 하여튼 해놓은 거 보자. 아니 너무 이쁘잖아요. 앉아 봐봐요. 아니 아버님 앉아보세요. 앉아보세요. 여기 앉아서 산하고 봐봐요. 다 보이잖아요. 앉아보세요. 뷰가 나오는데요? 예? 뷰가 나와? 앉아서 보세요. 앉아서. 이 뷰를 살려야지. 비 올 때 눈 올 때 한번 생각을 해보세요. 그래. 통창으로 하면 기가 막힐 것 같아. 오 예쁘다. 동양화네. 가을에 오. 이뻐요. 그게 나을 거예요. 보기는 네 말대로 네. 통창하는 게 이쁘긴 할 것 같다. 요거는 설득이 됐다. 고구마고 먹고 밤도 구워 먹고 그리고 이 풍경도 바라보고 얼마나 좋냐. 민망한 사람들 좋아하지. 한옥에 대한 애정이 있었던 것 같아요. 고등학교까지 이제 한옥에서 생활을 했잖아요. 어려서부터 그런 정치라든가 감성을 너무 가지고 있었기 때문에 거길 좀 이쁘게 꾸미고 싶은 그런 욕심이 있었던 것 같아요. 네. 아버님이 너 많이 봐주셨다.
진성갑 씨가 중간에 조율을 잘하네. 아니 좋잖아. 여기만 좀 이쁘게 꾸미면 뒤에 뭐 좀만 감성적으로 이렇게 꾸며놓으면. 뭘 또 하려고 그래요. 또 거기 또 뭘 이쁘게 또 꾸며 그 정도면 됐지. 이 야외에 여기에 여기 좀 한옥이랑 좀 잘 안 어울리잖아. 그럼 뭘 해야 되지? 좀 한옥에 맞게 살짝 인테리어만 하면 괜찮을 것 같아. 아니 뭘 인테리어를 야, 거기다 너는 또 그렇게 해. 쉽게 얘기하지 마. 진짜로. 네? 쉽게 얘기하지 마. 아니 나는 여기다가 하는데. 자갈만 깔아도 이뻐. 자갈만. 아 박시우 씨가 좋은데 많이 다녀봤네. 보는 눈이. 나는 여기다가 자갈만 깔아도 이뻐. 자갈만. 자갈을 어떻게 그 사람 자갈 깔고 다녀. 자갈 깔으면 쓸기가 얼마나 나쁜데. 자갈우에 너 자갈우에 야, 이거 그거 쓸어봐. 너 낙엽이 잔디도 그렇고 관리하기 힘들다. 친구들이 잘하는 거예요. 중간중간에 이쪽 저쪽 편을 들어주잖아. 지금은 아니 이건 바닥은 괜찮은데 이게 바닥이 얼마나 좋아. 지금 보기도 좋고. 아니 여기서 이렇게 통창으로 이렇게 뷰를 바라보면 여기가 좀 지금도 예쁜데. 뭔 자갈을 깔아. 그냥 해도 괜찮잖아. 여기 좀 정리하고 여기다 좀 예쁘게. 아버지하고 약간 좀 이 데시벨이 높아질 때가 아버지는 실용적인 거 좋아하시는 것 같고 저는 약간 감성적인 거 좋아하는 거. 통창 뷰를 되게 중요시하는 것 같아. 통창에서 봤을 때 자갈도 있고 이렇게. 그렇죠. 그거 이제 인스타 찍으라는 거잖아. 자갈 한옥에 어울리는 자갈들이 있거든요. 뭔 자갈이 있어. 한옥에 하여튼 왜 일을 자꾸 만들어. 뭐 지금 어려워 죽겠구만. 충청도 사람이 저 정도 화 많이 난 거예요. 거의 고성방 간 거죠? 고성방 가지. 네? 여기 아니 이게 여기가 흙바닥이 아니라서 뭐 치우려면은 말이야 이게 또 얼마나 어려운데 여기 맨날 그 낙엽 떨어지는 거 아니야. 여기 이게 낙엽이 여기 참나무에서 얼마나 떨어지는지 알아? 아들들이 이제 자기네들이 관리를 안 하니까 아이디어만 그냥. 맞아 맞아. 낙엽인데 여기다 자갈 깔으면은 네. 쓸기도 나쁘고 이런 거 다 거기 대가지고 저거 돼. 쓸지도 못해요. 네, 쓸지도 못해. 아니 야, 자갈 깔면은 못 쓸어. 살은 다니기도 나쁘고 자갈 깔으면 아니, 그, 바삭바삭거려야지. 흙이면 자갈이 좀 백이잖아. 여기가 자갈 깔면 미끄러질 수가 있지. 아니 흙 같으면은 깔아도 돼 밑에가. 그렇죠. 이거는 미끄러서 안 되지. 여기서는 안 돼. 자갈 깔으면 알았어요. 큰일 나. 아니 그냥 제 생각을 또 얘기해 본 거예요. 또 혹시나 이것만 허락해 주신 것만도 감사하게 생각해라. 감사하게 생각해. 나도 집에 놔야겠다 이거. 중요한 부분에서 배신을 했어. 배신. 다른 방법을 한번 생각해 볼게. 다른 생각, 뭔 다른 생각을 해. 사사건건 놓으면은 꼭 시비를 하네. 그렇게. 네? 뭐가 어쩌니, 뭐. 그 세면 위에다 자갈 까는 건 그건 말도 안 돼. 그건 결사 반대를 해야지. 저 자갈 깔진 않았지? 아예 안 깔았어. 그래 깔지 마. 이 두 아버지 다 설득을 시켜야 돼요. 왔다. 시간이 오래 걸리나요? 4시간에서 한 4시간 5시간 정도? 걸려요. 하루 만에 되는구나. 일로 와봐, 이제. 나와봐. 저기, 오늘 니네가 왔으니까 저희 가서, 저 연못 가서 그 연못 청소 좀 하고, 연못 청소. 그 연꽃 좀 이렇게 뽑고. 연못을 어떻게 청소하지? 연못 청소요? 연못 청소해. 원래 연못 청소는 1년에 한 번씩 이렇게 가로줘야 이제 연꽃이 잘 자란다고. 예쁘다. 헉, 넓은데? 어머, 얼음구만. 이걸 어떻게 청소하지? 얼음을 깨야 되나? 그래서 그거를 시켜야 되겠다. 이제 그래서 그렇잖아요. 나 혼자 또 이제 없을 때는 애들이 없으면 나 혼자 해야잖아. 떡본짐에 지서 지낸다고 친구들이 왔으니까 헌 김에 이렇게 온 거야. 여름. 그래서. 아버지 약간 소심하게 복수하시는 것 같아요. 그 친구들은 가끔 나와서 일 엄청 하네요. 진짜. 체험 삶의 현장이요. 매일이 체험 삶의 현장. 와. 이거. 이거 하나씩 입어. 뭐 다 준비해놓은. 아버님 저 저한테 산에서 다 톱질하고 왔어요. 연못을 어떻게 넣어? 억울한 말투 어떻게? 왜? 오늘 연못 청소 하시는 거 알고 계셨어요? 네, 연못 청소하는 거 알고 친구들 데리고 왔죠. 그 혼자 제가 어떻게 다 하겠습니까? 난감하죠.
그러니까 집에 들어가서 저기 커피 한 잔 하고 담소 좀 나누자, 얘기 좀 하자, 그런 식으로 알고 왔던 거죠. 아니 이 한겨울 날씨에 누가 얼음이 막 진짜 둥둥 떠다니는 연못을 누가 들어갈 거라고 누가 상상을 하겠어요. 형우가 어렸을 때는 당했어요, 사실. 이 녀석이 이제 크니까 저희를 역이용하네. 저희를 이제 영약해 줬어요. 옛날에 우리가 알고 있는 그 시우가 아니야, 이제는. 아유 안 돼, 나는 이렇게 나는 밖에서 감독할 테니까. 둘이서 못해. 셋은 들어가야지. 그래. 그렇지. 여기다 끈을 대. 허리에다. 여기까지 올라가 뭐가지까지. 괜찮아. 허리에 다 있지. 허리에서 잘라. 봐봐 이거 뭐가지 가져오는데. 아버지 얘는 안 되겠어요. 안 돼. 내가 입을게. 그래요. 난 안 돼요. 쟤 들어가면 빠져가. 여기 또 있어. 이거 봐, 한번 입어봐. 얘도 크지. 그 좀 사이즈 작은 거야. 우리 아버님은 이런 거 안 시켰었는데. 이거 봐, 그냥. 넌 이렇게 말이 많냐, 이렇게. 넌 왜 그렇게 말이 많냐? 어떻게든 시키려고 오시는구만. 일어나봐. 잘 많으면 아주 좀. 맞네. 아니 야, 어떻게든 아버님 어떻게든 부려먹으려고. 부려먹을래? 그 끈을 줄여. 사이즈 끈을 맞네. 줄여. 딱 맞은, 딱 이거 맞네. 끝만 좀 줄이면 되네. 응. 그래, 여기 허리띠 확 매고, 꼭 매고. 와우. 잘 맞네, 볼. 표정이 너무 비장하셔. 일꾼 제대로 만났네, 오늘. 그리고 네. 이 연꽃이 너무 많잖아. 그러면 솎아내야 돼, 연꽃을. 아 이게 보통 일이 아니구나 연꽃이. 보긴 이쁜데. 여기로 들어가가지고 뿌리서부터 이렇게. 야 일단 센 거다. 야 네가 먼저 들어가봐. 일단 센 거다. 먼저 들어가봐. 연못도 크기도 하다. 여기로 들어가요? 아니 들어가. 여기도 깊은 데가 있잖아요. 야 너 들어가고. 야 너 옹성에 미끄러지지 말고. 이거 맞아. 옹성에 미끄러지지 말고. 이거 맞아. 오. 야, 여기 조심해라, 야. 야, 야 망갑이 들어가 이제 다음. 야 이거 세빙소 넣으면 돼. 세빙소. 야. 다리 안 걸린다 야. 날 따뜻할 때 해도 되지 않아요? 그러게. 아 지금 해야지. 너 언제 날 때 따뜻할 때 니네 왔을 때 해야지. 청소를 좀 일찍 해. 왜냐면 그 전에 내가 늦게 청소를 한번 옛날에 한 적이 있거든. 여름에 그 물을 뺀 상태에서 물이 이제 조금뿐이 없었어. 근데 밥 먹고 나가니까 거기 있던 고기들이 한 200마리가 죽었더라고. 큰 게. 아이고야. 그 날씨가 덥고 그러면 그런 배단이 나와. 그럼 진짜 저렇게 얼면 고기들은 어떻게 해요? 동면. 같이 얼어 있어요? 겨울잠 자고. 니네 없을 때는 이거 나 혼자 다 했어. 아이고 대박이다. 잠깐만. 야, 이거. 니네가 와서 나 아빠를 많이 도와주는 거야 지금. 친구 잘못 만나 죄지. 착하다. 이거. 어우 씨. 저걸 다 뭐 없애버려야 되는구나. 여기 그 존년을 뽑으면 안 돼. 야 이쪽이 아닌 게 며. 아유 좋은 년이 있고 나쁜 년이 있어요? 아버님 욕하신 거 아니죠? 뭔 또 말장난이요. 성갑씨야. 좋은 년. 저 여기 있는 년 있잖아 이거 나온 거. 이런 거 거기, 삐쭉삐쭉 나온 거요? 거기서부터 쭉 뽑아 들어가 이제. 아, 이거는 또 다른 년이에요? 이거는? 다른 연꽃이에요? 그걸 없애야 돼. 아. 아니, 야, 이거. 뿌리가 안 뽑히네. 야 그러니까 한번 넣고 쭉 당겨요. 아. 잡혀온 사람들 같지 않아요? 그러니까. 계속 보고 계시구나. 아이고. 그 겉에 거만 하면 안 돼. 뿌리를 캐야지. 이래서 업자 쓰는 거예요. 이 뿌리채 안 뽑힌다, 이거. 아니, 이게 뿌리채 안 뽑혀. 아유, 다 끊겨. 아. 깊게 파 깊게. 네. 거기.
야, 위만 뜨지 마. 밑에 뿌리를 캐야 돼, 뿌리. 예? 야, 잘 좀 해봐. 깊게 더 깊게 뿌리 남기면은 그게 또 싹이 올라온단 말이야. 깊게 그냥 푹 박아가지고 야 망갑이 하는 거 봐라. 응, 잘한다. 망갑이 잘한다. 그래. 그렇지. 야, 그렇게 하고 해야 돼. 월척이네, 월척. 오샤. 아우, 일을 시키면 이야. 너무 잘하니까 이게 안 시킬 수가 없어. 야, 잘한다, 야, 태희. 아이, 야, 너 시골만 지금 30년째요. 그렇게 쭉 나오게 다 캐야 돼, 그렇게. 아니 밑에까지 그런 게 끊어지지. 아, 박시우 씨가 은근히 일 못하죠. 어우 씨. 야, 어떻게 캔 거야? 잘. 이 캐지냐? 이 캐지냐? 시우 씨 뭐예요? 야, 얼른 형 오늘 이거 다 하겠냐? 시우는 별거 없지 뭘. 아무것도 없어. 아무것도 없어. 별거 없지. 별거 아무것도 없어. 야, 일머리가 제가 없나 봅니다. 에? 이게 뭐냐, 이게. 걸로 일머리 없던 지난 날들이래. 아 미치겠다. 야, 이게 뭐야. 이게 뭐야? 그래서 아버지가 어렸을 때 동생한테는 일을 많이 시켰거든? 그럼 저한테는 그 일을 그렇게 많이 안 시키더라고요. 안 시키는 이유가 있으셨구나. 이제서야 깨달았습니다, 제가. 아, 그걸 이제 하셨구나. 우린 첫 등장 때부터 알았거든요. 아니 이 정도 되면 일부러 저렇게 할 수도 있겠다라는 아니, 의심이. 아니, 일부러 그러기에도 너무 창의적으로 못해서. 그러니까 일부러 할래도 작전을 짤 거 아니에요. 근데 다 못하잖아. 요리도 못하지. 그냥 장작도 못 패지. 으라차차. 야, 잘한다. 어우, 근데 잘한다. 성갑씨는 정말 잘한다. 아버님 쳐요. 쳐. 손실이요. 손실이야? 예. 손실이 어떻게 할 수 없지, 뭐. 알 수 없지. 아 이게 이게 웬일이라니 이게. 아 세상에. 아 너무 웃긴다. 거기 많잖아. 그래. 그거 싹 건져내. 와, 이거 엄청 연결됐다. 오. 그렇게 쭉 나오게 다 캐야 돼, 그렇게. 이건 뿌리가 조금만 살아도 다시 나오니까 예. 싹 많이 캐야 돼. 일단 아버님 아메워서. 뭐야? 이게 뭐라 그러지 이거? 마페요 뭐요? 어? 뭐야? 뭐야? 마페? 아메워사 출도요. 야, 진짜다. 마페. 마페가 왜 거기 와 있어? 야, 뭐야, 이거. 마페가 왜 여기 떨어져 있어? 어머머. 와. 야, 이거, 별게 다 나오네. 진짜 조선시대 거 아니야? 저거 진품 명품 나가봐야 되는 거 아니에요? 저희 집에 마페가 진짜 있었어요. 어렸을 때. 저 엄청난 거겠다. 네. 그 마페도 있었고, 마페가 찍힌 그 액자가 있거든요. 네. 그 임금님이 하산 뭐 그런 액자? 네. 근데 그거 다 도둑 맞았어요. 어머. 저 도둑이 흘리고 갔나 보다. 네. 아버님 여기 집터를 좀 파면 유물 많이 나올 것 같은데요? 그치. 유물 많이 나오지. 응? 아버님 이거 일주일 동안 우리한테 몇 개, 우리가 바로 섞게. 야 유물 나오면은 야 5대5로 나누자. 5대5. 아버지 5대5로 나눌게요. 예? 오늘 보니까 일당밖에는 다 틀린 것 같고. 아, 대답을 안 하시네. 야 지우야 여기 뭔가 나올 것 같지 않냐? 이 자리 뭔가 나올 것 같아. 그 저 자리 뭐 있겠지. 이제 의욕이 불타오르고 있어요. 또? 야 망가봐. 뭐지? 망가봐. 야 네 안주 있다. 뭐야? 네 안주. 야 도롱뇽 알이다 이거는 알. 어머. 진짜? 야 네 안주. 아, 뭐야, 그거. 야 망갑이 안주. 야야, 나도 안 잡았다. 너 뭐냐? 야, 나 살았어. 뭔데? 도롱뇽. 아유 어머니 이거 잘못 캔 거 맞아요? 이건 아니죠? 걔요? 야, 참새도 찾죠. 야, 개주개 잡았다. 어? 개주개. 조개가 있다고? 인물 개주개잖아 이거.
뭐야 별게 다 나오네. 야, 그 안주거리 너나. 야, 야, 수확물 좋다 오늘. 얼마나 좋았을까. 야, 시우야, 응. 일로 와봐. 내가 움직이지 말고 일로 와봐. 일로 빨리 와. 싫어. 빨리 이쪽으로 와봐. 왜? 빨리 와봐. 뭐 왜? 야, 나 유물 찾으려다 내 유물 잊어버렸다. 뭔 유물? 반지 빠졌어요. 일로 와봐 빨리. 어메. 아 어떻게? 결혼 반지인가 어떡해? 반지 빠졌어요. 일로 와봐 빨리. 빨리 와. 어디 가지 나 말고. 야, 움직이지 마. 움직이지 마. 어디? 이 자리. 뭐? 장갑을 벗었잖아. 벗다가 반지 쏙 들어갔어. 아이고야. 장갑을 왜 벗어? 이거 어떻게 찾냐? 야, 건드리지 마. 아 고무장갑 왜 벗어? 뭐 자꾸 따줘. 나 이거 벗었단 말이야 야, 지금. 그거 어떻게 해야 돼? 장갑을 왜 벗냐? 야, 이거 어떻게 찾아 여기서? 뭐 걸려갖고 지금 뺐어. 야, 뒤적거려. 봐봐, 이렇게 한번 뒤져보자. 판경 50안에. 그 유물 찾으려다가 그냥. 와 저기서 어떻게 찾지? 거기서 어떻게 찾냐 반지를. 못 찾지. 이걸 어떻게 찾아? 나 정말 열심히 찾았어요. 없어? 우리 집 일하러 왔다가 괜히 일 시켰다가 예물 반지 잊어버려가지고. 근데 진짜 이거 뭐 사막에서 바늘 찾기인가? 뭐 어떻게 찾아요? 이거 찾을 수가 없어요. 아무리 막 이렇게 손이 시렵지. 안 보이니까. 아유, 저 어떡하냐. 어떡하냐? 야, 그 자리라 그 앞에 좀 앞에. 못 찾아. 아이고 어떡해. 거기 그 자리. 거기. 야, 그거 꼭 찾아줘야 돼. 그 태희 집에 못 들어간다 오늘. 응? 그 연못에 들어가니까 한편으로는 너무 좀 억울한 면도 있고 시우 골탕 먹일 그런 일이 좀 생각이 나더라고요. 진짜? 잘했어. 걔도 육 좀 먹어야지. 고생 좀 무슨 말 고생하냐? 당해야지. 아 거짓말이야. 연기를 너무 잘하신다. 딱 보니까 너 보니까 가만 생각해 이 친구가 원래 반지를 안 끼는 친구거든요. 고무장갑 벗는 건 봤어요 한쪽을. 뭐야? 빨리 이쪽으로 와봐. 빨리 와봐. 눈치챘구나. 그래서 나는 나도 이북에 차놓지 공격해. 알면서? 죽이 척척 맞네. 야, 그 반지 찾아야 돼. 나 큰일 나. 못 찾으면 잊어버리는 거야. 큰일. 아버님 오늘 여기 못 나갈 것 같아요. 왜? 바깥에 반지 떨어졌어요. 제 유물 떨어졌어요. 나도 그 거짓말인 줄 알았어. 어머. 아니 거기 반지 잃어버릴 이게 뭐 장갑 끼고 있다가 무슨 반지를 잃어버려. 그렇지. 여기에 니네 이거 하고 있으면 내가 여기 저기 간식거리로 밤 이렇게 해가지고 밤 구워줄게. 예, 알겠습니다. 그래. 찾아, 너는 계속 찾아. 야, 손시렵다, 야. 눈치가 아예 없네. 거기야, 그 자리야. 그 자리야. 야, 움직이지 말고 그 자리에서 막 좀 해봐, 찾아봐. 야, 배 속으로 흘러갔을지 몰라. 그 앞쪽으로 해서 거기서부터 뒤져 나가. 야, 조금만 더 와. 한 발짝만 더. 이쯤 되면 알 법도 한데. 전 진짜로 잊어버린 줄 알고. 나도 그런 줄 알았어. 제가 애들 표정이라도 봤으면 모르겠는데 계속 그것만 보고 있었어. 반지 떨어진 데가 여긴데 잠깐 시선 피했다가 보면 또 잊어버릴까 봐. 맞아. 거기만 계속 찾았던 거야. 일머리도 없고. 눈치도 없고. 여기 봐봐, 여기 봐봐. 어디? 뻥이야. 자, 그만 나와. 뻥이야. 야, 아무래도 내가 너 뽕났더라 이 자식아. 저 속아지 더럽네. 미치겠다 진짜. 에이. 난 정말 몰랐어요. 정말 장난치는지 모르고. 걔가 연기를 해야 될 것 같아요. 지금 생각해보면. 아니 그 장갑까지 벗어놓고 빠졌다고 이래버리니까 나 정말 빠진 줄 알고. 남이 속이면 잘 속아 넘어가시죠. 돈 빌려주고 돈 받아본 적이 없어요. 그건 나하고 똑같다. 그 잊어버린 거를 끝까지 숨기고 내일까지 좀 들어가게 하려고 했었는데 이 녀석이 뭐 내가 봤을 때 내일 들어가자고 했으면은 들어갈 것도 같더라고요. 저보다 좀 어두네요. 순딩이었지. 순수한 건지 순딩인지. 에이, 나 진짜 잊어버린 줄 알고. 씨.
다행이다 그래도 안 잊어버려. 시우 씨 착하다. 다 착해 셋이. 어. 야 어떻게 잘 된 거 같아? 와. 와 너무 예쁘다. 아 이쁘겠다. 오 저렇게 구워주시는구나. 와, 여기 군밤이에요? 저렇게 구워 먹어본 적이 없어요. 군밤. 그러게요. 네. 저거 진짜 찐인데. 와, 이거 뭐 벗겨졌네? 껍데기가 어떻게 벗겨졌지? 저렇게 구우면 껍데기가 그냥 자동적으로 벗겨져요. 네. 맛있겠다. 괜찮지? 먹을만하지? 맛있다. 와, 아 맛있네요 아버님. 맛있어? 와 이거 되게 달라. 연못 청소 오래간만에 해본다. 아니 뭐 마패도 나오구나 진짜. 우렁도 나오냐 도롱도 나오냐. 우렁도 나오고 별게 다 나오네. 여기 연못이 옛날에 유명한 사람이 와서 네. 아 여기서 연못을 파라고 해가지고 네. 그래서 내가 연못을 판 거야 이게. 야, 연못 안 팠으면 여기 집 다 탔어. 어. 30년 넘었죠 그때 불났을 때가. 30년 넘어서 한 40년 됐지. 네. 우호가 어릴 때니까. 그러니까 저 어릴 때. 니네 어릴 때니까. 촛불이 넘어진 거야 침대로. 그래야 침대로 이제 불이 붙었어. 천장으로 그냥 불이 싹 붙어버려. 저기 다 끌린 거예요. 그러니까 이제 사람들이 그때 양동이 많이 이런 바켓스 뭐 이런 걸로 해가지고 그래서 불을 껐은 거였던 거야 이게. 대박이다. 아 연못 물 가지고? 이 연못 가지고. 얘가 그럼 살린 거네. 연못이 살렸지. 얘가 살린 거네. 그 연못이 있기 때문에 이 불을 여기 불난 걸 끈 거야. 그때 안 쓰면 이게 집 다 날라갔어. 집 다 탔어. 그러니까. 와. 연못이 살렸네. 근데 아직도 생생하게 기억나요. 불이 막 확 올라오는 게. 야, 큰일 뻔했다. 순식간에 다 붙어버리더라고. 그러니까 벽난로에 예민하셨던 거지. 그렇죠, 그렇죠. 한 적이 있으니까. 네. 아버지, 벽난로 한번 보러 갈까요? 그래. 네. 설치가 됐나? 됐나? 참 좋은 세상이야. 벽난로를 그냥 바로 뚝딱. 오. 아버님 설치는 다 된 거 같은데요? 아버님 한번 들어가 보시죠. 야, 이쁘다. 좋네, 좋다. 아니, 난로가 멋있다 멋있게. 아, 진짜 이쁘다. 좋아하셔야 될 텐데. 야, 이쁘다. 예. 와. 오. 아우 잘 어울린다. 따뜻하겠다, 진짜. 아, 좋다. 저렇게 문을 열어놔도 안 춥더라고. 열기 때문에. 난방 효과도 있고. 어때요? 좋아요? 좋네. 좋아요? 저기 뭐 모양도 좋고 이쁘고 그리고 또 그 열기도 많이 나는 것 같고 그래서. 아니, 문 열어도 따뜻한데요? 꼭 있어야 할 것 같아 저건 진짜. 네. 지금 보니까 잘했네. 있어야 될 것 같다. 우풍이 심하니까. 이 타이밍에 자갈리게 딱 깔았어야지. 그러니까. 아, 그냥 통창까지만. 타이밍. 그러니까. 통창까지만이라도 어딥니까? 쓱 좋은 분위기에 묻어가야 되는데. 그러니까. 아 좋아? 야, 좋아? 일로 와서 봐봐. 여기 진짜 좋아? 예뻐. 야, 저녁 좋다. 먹고 가. 응? 어? 저녁? 응. 뭐 또 밥 먹이고 뭐 일 시키려고 그러지 너. 야 됐어. 다음에 할게. 야, 밥 먹고 가. 아버님 저희 가보겠습니다. 오늘. 도망가신다. 저녁을 먹고 와야 하는데 저녁도 네. 안 먹고 그냥 가면 어떡해? 저기 아버님 그게 아니고요. 그냥 저를 좀 잊어주세요. 아 너무 재밌으시다. 네, 저기 그래 또 놀러 오고. 그래. 태희는 나무 좀 오면은 나무 좀 가져오고. 예. 오늘 수고 많았어. 아 예. 별 말씀. 그래. 아 예. 잘 가. 됐습니다. 야 그럼 잘 저기 하고. 수고했어. 수고하고.
자기가 수고했어. 야, 밥 사준다니까. 아니요. 야, 식사야. 예, 식사하십시오. 예. 주랭랑을 치네. Get up off the carpet.